맞아요. 근데 저희 쇼핑하고 있었거든요. 진짜 이거 살 거야? 이러면서. 나는 그게 멋있더라. 딱 휴대폰을 빡 밟는 거라. 맞아요. 유리 빡 뜨는 거. 1인칭이 진짜 그게 멋있더라. 그게 맞아. 그게 또 누군지 맞춰보시는 게 더 재밌으실 거예요. 그거 누군데? 카메라 감독님이요. 그쵸. 말하면 돼? 말하면 안 되는 거 아니야? 몰라. 그것도 말하면 안 되는 거 사실 없긴 해. 우리 빼고. 없지. 그러면 네. 뮤비 티죠? 네, 어땠어요? 사실 뭐 근데 난 솔직히 나는 이게 극히 일부분이잖아. 나는 진짜 극히 완전 일부잖아 이게. 이게 한 비중이 10%? 10%도 안 되지. 있긴 하지.